Chapter 5. Τῇ ἐλευθερίᾳ οὖν ἣ Χριστὸς ἡμᾶς ἐλευθέρωσεν, στέκετε, καὶ μὴ πάλιν ζυγῷ δουλείας εἰνεκέσθε. Ἴδε ἐγὼ Παῦλος λέγω ὑμῖν ὅτι ἐὰν περιτεμνησθῇ, Χριστὸς ὑμᾶς οὐδὲν ὠφελήσει. Μαρτύρομαι δὲ πάλιν παντὶ ἀνθρώπῳ περιτεμνόμενοι, ὅτι ὀφειλέτης ἐστιν ὅλον τὸν νόμον ποιήσαι. Κατηργηθῆτε ἀπὸ τοῦ Χριστοῦ, οἵτινις ἐν νόμῳ δικαιοῦσθε, τῆς χάριτος ἐξεπέσατε. Ἡμεῖς γὰρ πνεύματι ἐκ πίστεως ἐλπίδι δικαιοσύνης ἀπεκδεκόμεθα. Ἐν γὰρ Χριστῷ Ἰησοῦ οὔτε περιτομὴ τι ἰσχύει, οὔτε ἀκροβυστία, ἀλλὰ πίστις δι᾽ ἀγάπης ἐνεργούμενη. Ἐτρέχετε κάλως, τίς ὑμᾶς ἐνεκόψεν τῇ ἀληθείᾳ μὴ πείθεσθαι; Ἡ πεισμονὴ οὐκ ἐκ τοῦ καλοῦντος ὑμᾶς. Μικρὰ ζύμη ὅλον τὸ φύραμα ζυμοῖ. Ἐγὼ πεποίθα εἰς ὑμᾶς ἐν Κυρίῳ ὅτι οὐδὲν ἄλλῳ φρονήσετε. Ὁ δὲ ταρασσὼν ὑμᾶς βαστασι τὸ κρίμα ὅστις ἂν ᾖ. Ἐγὼ δέ, ἀδέλφοι, ἦ περιτομὴν ἔτι κερουσῶ, τί ἔτι διώκομαι; Ἀρὰ κατηργῆται τὸ σκάνδαλον τοῦ σταυροῦ. Ὄφελον καὶ ἀποκόψονται οἱ ἀναστατοῦντες ὑμᾶς. Ὑμεῖς γὰρ ἐπ᾽ ἐλευθερίᾳ ἐκληθῆτε, ἀδέλφοι· μόνον μὴ τὴν ἐλευθερίαν εἰς ἀφορμὴν τῇ σαρκί, ἀλλὰ διὰ τῆς ἀγάπης δουλεύετε ἀλληλοῖς. Ὁ γὰρ πᾶς νόμος ἐν οἵνι λόγῳ πληροῦται, ἐν τῷ ἀγαπήσῃς τὸν πλήσιόν σου ὡς ἑαυτόν. Εἰ δὲ ἀλλήλους δακνετε καὶ καταισθιετε, βλέπετε μὴ ὑπὸ ἀλλήλων ἀναλωθῆτε. Λέγω δὲ πνεύματι περιπατεῖτε, καὶ ἐπιθυμίαν σάρκος οὐ μὴ τελεσεῖτε. Ἡ γὰρ σὰρξ ἐπιθυμεῖ κατὰ τοῦ πνεύματος, τὸ δὲ πνεῦμα κατὰ τῆς σάρκος. Ταῦτα δὲ ἀντίκειται ἀλληλοῖς, ἵνα μὴ ἅ ἂν θελεῖτε ταῦτα ποιεῖτε. Εἰ δὲ πνεύματι ἀγέσθε, οὐκ ἐστε ὑπὸ νόμον. Φανερὰ δέ ἐστιν τὰ ἔργα τῆς σάρκος, ἅ τίνα ἐστιν μοιχέα, πορνεία, ἀκαθαρσία, ἀσελγεία, εἰδωλολατρεία, φαρμακεία, ἔχθραι, ⵚρεῖς, ζῆλοι, θυμοί, αιρεσίαι, δικοστασίαι, αἱρεσεῖς, φθόνοι, φόνοι, μέθαι, κόμοι καὶ τὰ ὁμοία τουτοῖς, ἃ προλέγω ὑμῖν καθὼς καὶ προείπων, ὅτι οἱ τὰ τοιαῦτα πρασσόντες βασιλείαν Θεοῦ οὐ κληρονομήσουσιν. Ὁ δὲ კარπὸς τοῦ Πνεύματός ἐστιν ἀγάπη, χαρά, εἰρήνη, μακροθυμία, χρηστότης, ἀγαθωσύνη, πίστις, πραότης, ἐγκρατεία· κατὰ τῶν τοιουτῶν οὐκ ἔστιν νόμος. Οἱ δὲ τοῦ Χριστοῦ τὴν σάρκα ἐσταύρωσαν σὺν τοῖς παθήμασιν καὶ ταῖς ἐπιθυμίαις. Εἰ ζῶμεν πνεύματι, πνεύματι καὶ στοικῶμεν. Μὴ γινώμεθα κοινόδοξοι, ἀλλήλους προκαλούμενοι, ἀλληλοῖς φθονοῦντες.